ফরে। তহন হদে ভালোবাসা ইন ফবিত্র। ভালোবাসা কি হয়? বিয়ার আগে মাইয়াফোয়া মরতফোয়া ভালোবাসা অফবিত্র। শরীয়তে হদে অফবিত্র, তারা যুক্তি হদে ফবিত্র। তইলে যে হনো জিনিস যুক্তির দ্বারা বুঝিত ন ফারে, বউত জিনিস আছে, হালাল হারাম বুইজতে অইলে আল্লার ওহির গিয়ান লাইবো। জায়েজ নাজায়েজ জাইনতে অইলে আল্লার ওহির গিয়ান লাইবো। জন্নত জাহান্নাম আছে দে দুইয়ান জগৎ, ইয়ান জাইনতো চাইলে আক্কলে হাম ন গরিবো, আল্লার ওহির গিয়ান লাইবো। কবরত যনর বাদে মানুষর লগে কি ব্যবহার অইবো, মেডিয়ে কবরে কি ব্যবহার গরিবো, ইয়ান জানিবাল্লাই আক্কলর দ্বারা হাম ন অইবো। এই জাগার, এই জগতল্লাই আল্লার ওহির গিয়ান লাগিবো। আল্লার ওহির গিয়ান, ইনরে হদে শরীয়তর গিয়ান, ধর্মীয় গিয়ান, ধর্মীয় এলম। আর ধর্মীয় এলম আল্লার তরফত্তুন নবীর হাছে আইস্যে, নবীয়ে উম্মত অলরে শিখাইয়ে। উম্মত অলরে শিক্ষা দিয়ে। ইসলামর যত বিধি বিধান আছে, ইন বেয়াগ্গিন নবী অলে উম্মতরে শিক্ষা দিয়ে দে, ওহির মাধ্যমে জানিয়েরে উম্মত অলর হাছে ফোঁছাইয়ে। এহতাল্লাই আল্লাহ পাকে ফরমাদ্দে, ইমান আনিলে ন অইবো, ফরিপূর্ণভাবে তুঁই ইসলামর ভুতর প্রবেশ গরো। মুসলমান অইযো। দুনিয়াত যত ধর্ম আছে, সব ধর্মর মানুষ অলে নিজর ধর্মর হত খুশি। এন্দু অলে বুঝেদ্দে আঁরা কালি ফুজা গইল্লে স্বর্গত যাইয়ুম। দুর্গা ফুজা গইল্লে এক নম্বরর স্বর্গর মইধ্যে শান্তি ফাইয়ুম। মুসলমান ইহুদি অলে, ইহুদি থাকিলে তারা জন্নত ফাইবো মনে গরের। নাসারা অলে নাসারা হিসাবে মৃত্যুবরণ গইল্লে জন্নত ফাইবো বুলি মনে গরের। কিন্তু আল্লাহ পাকে কোরআন শরীফত বয়ান ফরমাইয়ে, কোরআন শরীফ অইলদে চিরস্থায়ী কিতাব কিয়ামত ফইয্যন্ত, আর চিরস্থায়ী কিতাব কিয়ামত ফইয্যন্ত যিবার বিধান চালু থাকিবো দে এইল্লা পয়গম্বর, এইল্লা উগ্গা আসমানি কিতাব। কোরআনে হঅদে ইসলাম ছাড়া অইন্য ধর্ম আল্লায় গ্রহণ ন গরিবো। ومن يبتغ غير الإسلام دينا فلن يقبل منه। যে হনো মাইয়াফোয়া মরতফোয়াই ইসলাম ধর্ম বাদ দিয়েরে অইন্য যে হনো ধর্ম তালাশ গরিবো গরক, কিয়ামতর দিন তাত্তুন এই ধর্ম ইয়ান গ্রহণ গরা ন যাইবো। আল্লার পয়গম্বর হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমান, قال رسول الله صلى الله عليه وسلم: والذي نفس محمد بيده لا يسمع بي أحد من هذه الأمة يهودي ولا نصراني ثم يموت ولم يؤمن بالذي أرسلت به إلا كان من أصحاب النار। রসুলে পাকে শপথ গরি ফরমার, ওই আল্লার কসম গরি হইদ্দে, আঁরার নবী হদ্দে, যে আল্লার আতত আঁই মুহাম্মদর জান আছে, প্রাণ আছে, এই আল্লার শপথ গরি হইদ্দে, উম্মত অল গম গরি জানি রাখো, আঁই নবী, নবী হিসাবে প্রকাশনর ফরে এই উম্মতর যে হনকিয়ে হানে উনিবো উনক, তার দায়িত্ব অইলদে মুসলমান অইযন, আঁর ধর্ম মানিয়েরে কলমা ফরি মুসলমান অইযন তার দায়িত্ব। মুসলমান অনর সময় আল্লাহ পাকে লাম্বা গরি দি, মৃত্যুর আগে আগে হুঁশ থাকতে যুদিও মুসলমান অয়, তার ইসলাম আল্লাহ পাকে কবুল গরিবো, গ্রহণ গরিবো। 70 বছর কাফের, 70 বছর ইহুদি, নাসারা আছিল। মওতর আগে আগে মুসলমান অই গিয়ে, ইসলামর উঅরে মৃত্যুবরণ গরি জন্নতত যাইবো। আল্লার নবীয়ে ফরমার, ইহুদি অইলেও মুসলমান অওয়া ফরিবো। আল্লাহ পাকে আঁরে যে ধর্ম লই দুনিয়াত ফাটাইয়ে ইসলাম ধর্ম, ইসলাম ধর্ম বিশ্বাস গরি, আঁরে নবী বিশ্বাস গরি, তৌহিদ, রেসালত, আখেরত বিশ্বাস গরিয়েরে, ইসলাম ধর্ম গ্রহণ গরিয়েরে যুদি হায়াত হাডে দে অয়, জন্নতত যাইবো। ইহুদি অইলেও মুসলমান অওয়া ফরিবো, নাসারা থাকিলেও মুসলমান অই যা ফরিবো মওতর আগে আগে। যুদি মুসলমান ন অয়, ইহুদি ইহুদি থাকি গিয়ে, ইসাই, ঈসা নবীরে নবী আগেও মাইনতো, আঁরার নবী আইয়নর ফরেও ঈসা নবীরে নবী মানের, আঁরার নবীরে নবী ন মানের। ইসাই হিসাবে মৃত্যুবরণ গইর্গে। আল্লার নবীয়ে ফরমার, মুসলমান ন অতে ন অতে যদি মৃত্যুবরণ গইর্গে দে অয়, তার ঠিকানা নিঃসন্দেহ জাহান্নাম। ইহুদি হিসাবে মইল্লেও জাহান্নামত যাইবো, নাসারা হিসাবে মইল্লেও জাহান্নামত যাইবো। রসুলে পাকে শুধু ইহুদি আর নাসারার হতা হইয়ে দে। কা এই দুনুয়া ধর্ম আগর সইত্য ধর্ম, হক ধর্ম। নবীর মাইধ্যমে আল্লাহ দুনিয়াত ফাটাইয়ে দে এইল্লা উগ্গা ধর্ম। নাসারা ধর্ম, ঈসা আলাইহিস সালামর ধর্মর নাম, ইহুদি ধর্ম, মুসা নবীর ধর্মর নাম। দুনুয়া জলিল কদর পয়গম্বর ন বনি ইসরাইলর? তো পয়গম্বরর মাধ্যমে যে ধর্ম আইস্যে, উন অইলদে মেয়াদি, আঁরার নবী আইয়ন ফইয্যন্ত। আঁরার নবী আইয়নর বাদে আগে যে যে ধর্মত থাইবা তো, ফরদি যাই মুহাম্মদুর রসুলুল্লাহর কলমা ফরি মুসলমান অই আজীবন হাডা ফরিবো। তই জন্নত, আর নইলে জাহান্নাম। বউত কে কলমা ন ফরে না। ইহুদি আছিল, সইত্য নবী দে ইয়ান আলামতে প্রকাশ, দলিল প্রমাণে বুঝিত ফাইল্যো, মুসলমান অই গিয়ে। হযরত আব্দুল্লাহ ইবনে সালাম রাদিয়াল্লাহু আনহু হত বড় ইহুদির তৌরাত কিতাবর বড় আলেম আছিল। ইবে রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মদিনা শরীফ যাদ্দে অক্তত, হদ্দে আঁই হাজুর গাছত উডি চাইদ্দি, মাইনষল্লে ন দেইদ্দি। আঁই তো হদ্দে তৌরাত কিতাবত ফরিগি, শেষ নবী ইবার আঁডানি হইল্লে অইবো, চোগে চানি হইল্লে অইবো, ইবার চলাফিরা হইল্লে অইবো, হতা হইল্লে অইবো। ইন বেয়াগ্গিন আঁই ফইরগি। এতাল্লাই ইবারে এক্কানা দূরত্তাই চাইবাল্লাই আঁই গাছর উডি চাইদ্দি। প্রধানমন্ত্রী আইলে নিচে থিয়াই ন দেইলে বিল্ডিংর উডি ন চায়, গাছ বাইত্তার দি গাছর উডি ন চায়, রসুলরে হদ্দে আঁই হাজুর গাছত উডি চাই। আল্লার পয়গম্বর, যত আল্লার নবীরে দেখি তত আঁর মনর বিশ্বাস বাড়ে। আল্লার পয়গম্বর দে ইয়ান আঁত্তে হনো সন্দেহ নাই। যা যা আলামত, শেষ নবীর যা আলামত, যা নিশানা, যা লক্ষণ আঁই কিতাবত ফইরগি, বেয়াগ্গিন এক্কান এক্কান আল্লার নবীর ভুতর ফাই ফেলাই। রসুলর দরবারত যাই মুসলমান অই। হদ্দে আঁই গেই দে অক্তত রসুলে পাকে মানুষরে হতিন শিক্ষা দেদ্দে, ইন নবী অল বাদে আর কে শিক্ষা ন দে। হদ্দে আঁই যহন ঢুক্কি আল্লার পয়গম্বরর দরবারত, তহন আল্লার নবী হয়েকজন সাহাবীরে শিক্ষা দের, কি হর, أطعموا الطعام، أفشوا السلام وأطعموا الطعام وصلوا الأرحام وصلوا بالليل والناس نيام। চাইরগান হাম আল্লার নবীয়ে শিক্ষা দের, হদ্দে সালামর প্রসার গরো, যে হনো কিয়ারে দেখিলে মাত্র আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ এইল্লা হই সালাম দিবে, মানুষরে হানা হাবাইবে। আর 3 নম্বর হদ্দে গভীর রাইতে উডি তাহাজ্জুদর নামাজ ফরিবে, নফল নামাজ ফরিবে, যহন সারা জগতর মানুষ ঘুমত থাকিবো, তুঁই আল্লার দরবারত সইদাত ফরো, আল্লার দরবারত সইদা দি দিয়েরে নামাজ আদায় গরো। আর আত্মীয় স্বজনর লয় ভালা সম্পর্ক রাখো। যেই চাইরগান শিক্ষা রসুলে দের, হদ্দে বেয়াগ্গিন নবী অলে দে দে শিক্ষা। হদ্দে আর বিশ্বাস গইত্তে হনো কিছু বাকি নাই। আঁই যাইয়েরে আল্লার পয়গম্বরর আতত কলমা ফরি মুসলমান অই গেই, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তো আব্দুল্লাহ ইবনে সালাম রাদিয়াল্লাহু আনহু মুসলমান অই গিয়ে, আর হদুন ইহুদি আলেম, উন মুসলমান ন অই, হালি রসুলর ফিছুদি সাজিশ গরি, চক্রান্ত গরি গরি হুজুর রসুলরে হষ্ট দিয়ে, মুসলমানরে হষ্ট দিয়ে। কাফের অলরে নানান ডইল্যা প্রশ্ন, জটিল জটিল প্রশ্ন শিখাই দিতো। মুশরিক অলে আঁরার নবীরে হই হই বাজাই ফেলাইবার লাই। আচ্ছা, যার লয় সাগরর লয় সম্পর্ক, এলমর সাগরর লয়, ইবারে যত প্রশ্ন গরিবান, হনোদিন বাজাইত ফারিবান না? মুশরিক অলরে শিখাই দিতো যে প্রশ্ন, ইহুদি আলেম অলে। তারা আঁরার নবীরে মানি ন লদ্দে। কিয়া? মদিনা আঁরার নবী যনর বাদে ইতারা সর্দারি গইত্তো আগে। ইহুদি আলেম অল। সাধারণত মানুষ আলেম অলত্তুন দ্বীন ধর্ম শিখে। ইহুদি আলেম অক্কল মদিনাত আছিল দেই, মানুষ অল ইতারাত্তুন দিন ধর্ম শিখি শিখি চইল্যে। এহন নবী যেত্তে গেইয়ে, তারার মিক্কা কিয়া যাইবো না? তারা সিন্নি সলাত বন্ধ অই গেইয়ে গই, হাদিয়া তোহফা দিতে দিন বন্ধ অই গেইয়ে। বেয়াগ্গুন মুহাম্মদুর রসুলুল্লাহর দরবারত আইয়ে, তারারে কে ফেদা, উল্ডাই ন চার। এই ইংসায় তারা রসুলর বিরোধিতা গরি, রসুলরে বিশ্বাস ন গরে, এবং তারা হয় দে আঁরা نحن أبناء الله وأحباؤه, আঁরা আল্লাহর বন্ধু, জন্নতত আঁরা আগে যাইয়ুম দে। ইতারা হর দে। বউত হষ্ট দিয়ে, বউত প্রশ্ন গরি, কিছু গরিয়েরে আল্লাহর নবীরে বাঁচাই ন ফারের, শেষ ফরে জাদু টোনা ফইয্যন্ত গরি, আর কি ন গরিবো? রসুলরে খতম গরি দিবাল্লাই কি গরি? জাদু টোনা ফইয্যন্ত গরি। গইল্লে কি অইবো? আল্লাহর নবীর লই আল্লাহর লই যোগাযোগ ন, আল্লাহ একবারে জিবরাইল আলাইহিস সালামরে এদের মিকাইল আলাইহিস সালামরে ফাটাই, স্বপ্নর মইধ্যে আল্লাহ নবীরে হই দিয়ে, অনত্তে অসুখ লাগের দে, অশান্তি লাগের দে, হারন অইলদে অনল্লাই জাদু টোনা গরি। হনে গরি? উগ্গুয়া ইহুদি লবিদ ইবনে আসম। জাদু টোনা গরি হদে, কি দি গরি? কুয়া উগ্গুয়ার নাম হই في بئر ذي أروان। এই বুখারী শরীফত ইবার ঘটনা উল্লেখ আছে। তো রসুলে পাকর জাদু টোনায় ধরগি। জাদু টোনার অ্যাকশন নষ্ট গরিবাল্লাই, বান হারি দিবাল্লাই আল্লাহ পাকে দুয়া সূরা নাজিল গরগি। কুল আউযু বিরাব্বিল ফালাক, কুল আউযু বিরাব্বিন নাস। এই দুনুয়া সূরাত এডে জাদু টোনা গরইয়্যে অলে 11 গিরা দিয়ে, গিরার মইধ্যে ফুঁ দিয়ে মন্তর ফরি ফরি। আল্লাহর নবী, আল্লাহ পাকে এই দুয়া সূরা নাজিল গরগি, দুনু সূরা মিলিয়েরে 11 আয়াত আছে। আল্লায় হয় দে, আল্লাহ ফেরেশতায় নবীরে শিখাই দিয়ে, আল্লায় হইয়ে দে, এই দুনু সূরা ফরি, এক এক আয়াত ফরি, এক এক গিরাত ফুঁ দিবেন, 11 আয়াত ফরি, 11 গিরাত ফুঁ দিবেন, বান হারি দিবো। রসুলে পাকে ফরমায়, আঁই যখন আয়াতন ফরিয়েরে ফুঁ দি, হদে আঁত্তে এতন লাইগ্যে দে, রশি দিয়েরে আঁরে হনে টাইট গরি বাঁধি রাইক্যে, যখন বান হারি গিয়ে গই, আয়াতন ফরি ফুঁ দিলাম, হদে আঁর শরীর একবারে ফিরি অই গিয়ে গই। খুলি দিয়ে, বান খুলি দিয়ে ফান লাইগ্যে। আঁরার লই বাজি বুজি নবীর লই মশকারি চলে। আঁরার নবী সইত্য নবী দে। কেয়ামত ফইয্যন্ত লে নবী দে অহরহ দলিল প্রমাণ তারা স্বচক্ষে দেইক্যে ফাইয়্যে। ইতারা সইত্য নবী দে ইয়ান গম গরি জাইনতো। আল্লাহ কোরআনত হইয়ে তো, يعرفونه كما يعرفون أبناءهم। আহলে কিতাব অলে, এই ইয়াহুদ নাসারা অক্কলে আঁরার নবীরে এন চিনে চিন্নি, হদে বাফে যে নিজর ফোয়া চিনে, ফোয়া চিনতে বাফত্তে সন্দেহ অয় নে? ফিছদি দেইলে অত চিনে ইবা আঁর ফোয়া, আঁডানিয়ে চিনি ফেলে। বাফে যেন ফোয়া চিনতে সন্দেহ ন অয়, রসুলে পাকরে চিনতেও তারাত্তে সন্দেহ ন অয়। সইত্য সইত্য নবী দে ইয়ান ভালা গরি চিন্নি। ন মানে কিয়া? জিদ গরি, আরাইম্যা গরি ন মানে দে, ইচ্ছা গরি। রাগে গোস্সায়। তো গোস্সা অর দে হাল্লো, ভাতর লই গোস্সা ভাত ন খাইলে, ভাতত ক্ষতি অইবো না, তুঁই নিজে ক্ষতিগ্রস্ত অইবা দে। নবীর লই গোস্সা অইয়েরে ইমান ন আনিলে, নবীর ক্ষতি অইবো না, তোর ক্ষতি অইবো দে, তুই জাহান্নামত যাবি দে না। আব্দুল্লাহ ইবনে সালাম রাদিয়াল্লাহু আনহুত্তে মুসলমান অনর বাদে সাহাবী অলে ফুছর লইয়ে, "ওয়া আব্দুল্লাহ, আচ্ছা, আল্লায় যে কোরআনত হইয়ে, ইহুদি অলে বলে আঁরার নবী সইত্য নবী দে ইয়ান নিজর বাফে ফোয়ারে যেইল্লা চিনে, এইল্লা চিনতো বলে। অনরা কি আঁরার নবীরে এইল্লা গরি চিন্নিলেন না মুসলমান অইবার আগে?" আব্দুল্লাহ ইবনে সালামে সুন্দর জোয়াব দিয়ে, হদে, বাফে বউত সমত ফোয়া চিনতে সন্দেহ অই যায়গই, কিন্তু আঁরার নবী চিনতে তারাত্তে সন্দেহ উদ্দা ন অয়। ভালা গরি চিনতো। মুসলমান, যার হোয়ালত হেদায়ত নাই, হট্টমি গরি, জিদ গরি গরি নিজর ধর্মত অটল থাইবো। হেদায়ত ন থাইলে মন কাল্পনিক ধর্ম মতে চলিয়েরে জাহান্নাম কিনিবো। কিন্তু আল্লাহ পাকে ইমানদার বন্দা অক্কলরে ডাক মারি হদ্দে, খবরদার, ইমান আনো, ইমানর হনো বিকল্প নাই। কিন্তু ইমান আনর বাদে বই থাইলে ন অইবো, নিজরে নিজে ইসলামর ভিতরে নিজে প্রবেশ গরো, পরিপূর্ণভাবে প্রবেশ গরো। ইসলামর আদেশও মানি চলো, নিষিদ্ধ হামরে বর্জন গরো, নিষিদ্ধ হাম ছাড়ো। আতিক্কা গুনাহ হতা নিষিদ্ধ হামত যদি লিপ্ত গিয়ো দে অয়, আল্লাহর হাছে তওবা গরো, ক্ষমা চাইয়েরে মওতর আগে আগে আল্লাহর হাছে পরিষ্কার অই যাও। পরিপূর্ণভাবে মুসলমান অই যো। আচ্ছা, এক্কান ঘরত ইসলামে তো আঁরারে শিখাইয়ে দে, এক মুসলমান আর এক মুসলমান ভাই, শিখাইয়ে দে না, আল মুসলিমু আখুল মুসলিম। মুআশারাত শিক্ষা দিয়ে। যতক্ষণ মানুষর ভুতর ফাঁচখান জিনিস ন আইবো, পরিপূর্ণ মুসলমান অই ন ফারিবো। খাঁটি মুসলমান পরিপূর্ণভাবে ইসলামত প্রবেশ গরিবাল্লাই ফাঁচখান জিনিস লাইবো। 1 নম্বর আকায়েদ, আকিদা ঠিক অন ফরিবো, ইমান শুদ্ধ অন ফরিবো, শিরিক মুক্ত আকিদা অর্জন গরা ফরিবো। শিরকে জলি, প্রকাশ্য শিরিক এবং গোপনীয় শিরিক, সব ধরনর শিরিকত্তুন মুসলমান নিজর অন্তররে বাঁচাই রাআ ফরিবো। আকিদা ঠিক ন অইলে এক্কান আমলও আল্লায় কবুল ন গরিবো। আকিদা ইন অইলদে সমস্ত আমলর ভিত্তি, ফাউন্ডেশনর। হাজিরিন, এতক্ষণ ধরে আমাদের সামনে কোরআন সুন্নাহর আলোকে অত্যন্ত গুরুত্বপূর্ণ নসিহত পেশ করলেন উস্তাদুল আসাতিজা, বন্দর নগরী চট্টলার ঐতিহ্যবাহী দ্বীনি শিক্ষা প্রতিষ্ঠান জামিয়া মুজাহিরুল উলুম মাদ্রাসার সুনামধন্য সিনিয়র মুহাদ্দিস আল্লামা কারি নুর